เจอเห็ดพอดีพี่น้อง ลงจากรถได้ฝูงหนึ่งเลย ฝูงหนึ่งพี่น้อง ฝูงหนึ่งเลย เห็ดกำลังออกพี่น้อง เห็ดกำลังออก กำลังออก เห็ดกำลังออก เอาพี่น้อง มัน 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 โอ้ย หามา 3 มื้อแล้วพี่น้อง กำลังเห็นผมไปเลยครับผม หาเห็ดแล้วครับมื้อนี้ครับผม มื้อนี้เป็นมื้อที่ 3 แล้วครับผม มันเป็นวิถีครับ วิถีของไทบ้าน ต้องหากินหาอยากครับผม ซื้อก็ได้อยู่ดอกมันแพง นี่พอดีครับ ขึ้นมามื้อที่ 3 แล้ว โอ้ คนก็ขึ้นขึ้นลงลงครับผม เดี๋ยวหาเห็ดต่อไปครับผม เจอเห็ดพอดีพี่น้อง ลงจากรถได้ฝูงหนึ่งเลย ฝูงหนึ่งพี่น้อง ฝูงหนึ่งเลย เห็ดกำลังออกพี่น้อง เห็ดกำลังออก กำลังออก เห็ดกำลังออก เอาพี่น้อง มัน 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 โอ้ย หามา 3 มื้อแล้วพี่น้อง กำลังเห็นเห็ด กำลังออก เห็ดกำลังออก กำลังขึ้นมาพี่น้อง 2 มื้อบ่ทันได้หยังอยู่ มื้อนี้ก็ผ่านอยู่ โอ้ย จักดอกก่อนนี่ ฝูงนี่ ถึงมึงสิล่ะ ผ่านอยู่เด้นี่ หากินตามภาษาอีสานล่ะพี่น้อง ขึ้นมาสวยปะนี่ เขาลงไปเบิดแล้วครับ เขามานอนไต่เอา เขาก็หลอดหูหลอดตาเขาคือกันนะครับ เอามันก็จะบอกนะ เห็ดเนี่ย โอ้ย เจอเมื่อวานนี่ผ่านเลยครับ เมื่อวานนี่ก็เป็นไข่เลยนี่ จักดอกอันหนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ดอกพี่น้อง 10 ดอกพอดีเลย 10 ดอก 10 ดอก 10 ดอกครับ 10 ดอก ดอกใหญ่เลยมื้อนี้ 10 ดอก ผ่าน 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 มันเริ่มมาแล้ว เริ่มมาแล้ว ผ่านพี่น้อง ผ่าน เดี๋ยวหาต่อไป หาต่อไป หาต่อไป เห็ดนี่กินไม่ได้ เนี่ย เห็ดนี่กินไม่ได้เนี่ย กินแล้วตายเลยนะเนี่ย ตาย กินไม่รอด รากมันมีรากด้วย ราก คนบ้านอื่นมาเก็บกินเลยนะครับ ตายเลยครับนี่ มันแนวเลยนี่ เนี่ย เป็นไข่หนู เป็นเห็ดละโงกตายเลย กินตายไม่รอดแน่ๆ นี่เห็ดพิษ เห็ดไม่พิษ เราต้องดู เห็ด ส่วนคนหากินนะครับ ตอนนี้เขามาหาแล้ว เขาจะให้เขาเคลียร์ครับ เกิดมาเรื่อยๆครับ สายตาดีก็เห็นครับ หาบ่เห็นก็หาต่อไป ไม่มีอะไรแน่นอน หาต่อไปพี่น้อง หาต่อไป เห็นไหมพี่น้อง บ่ เห็นบ่ ดอกหนึ่งพี่น้อง ดอกหนึ่ง เดี๋ยวมาหาเอา ดอกเดียวพี่น้อง เดี๋ยว เดี๋ยว ดอกเดียวก็เอาครับ ยังไม่ได้ ก็จะได้แต่ละดอก ซื้อกินครับ ซื้อกิน โลละ 300 ครับ ซื้อกินโลดครับ หาเห็ดเป็นป่าดงดิบนะครับเนี่ย มันเป็นป่าดงดิบ ข้างบนมืดตึ๊บตื้อ ป่าดงดิบ คนก็เยอะ วันนี้ยังไม่เห็นคนเลย หาต่อไปพี่น้อง หาต่อไป หนึ่งที่เราตามหาครับพี่น้อง เนี่ย ราชาแห่งเห็ด เห็ดเผิ้งแดงพี่น้อง มันกินหน่อยแต่เนาะ ได้หลายเด้ นี่เด้ อีกอันหนึ่ง มานี่ นี่ กำลังงามพี่น้อง แต่จะกิโลนึงนี่ ลาบงัวแพงกว่าลาบงัวมันพี่น้อง เก็บไว้ หาต่อไปพี่น้อง หาต่อไป นี่หม่องละดอกสองดอกนี่ละ มีเงินก็ซื้อกินอยู่ข้างล่างพุ้นพี่น้อง มีเงินก็ซื้อกินเอา หาเอาก็ม่วนอยู่ หาม่วน เดี๋ยว ครับ ร่องรอยของสิ่งมีชีวิต เมื่อคืนเขามาพักอยู่นี่นะครับ เมื่อคืน แหม ตรงถ้ำเลยครับ ถ้ำนี่ ฝนตกเมื่อคืนเขามาพักอยู่นี่นะครับ เขามานอนอยู่นี่ ก็พักอยู่นี่ เก็บอยู่นี่ละเห็ดครับ ที่พัก พักได้สองคน ถ้ำ ผ่าน นี่ครับ เดี๋ยวมันจะเบิ่ง นี่ครับ ไข่เห็ดละโงกอีหลี จริงๆด้วย แกะหัว แกะหัว ต้องแกะหัวก่อน โอ้โหครับ แดงๆ กินได้ กินได้ครับ ได้เวลาจอนจีกลับบ้านแล้ว ก็ประสบผลสำเร็จ ฝนที่ตกพี่น้อง ฟ้าครึ้มๆแล้ว ฟ้ามืด ฟ้ามืด เก็บเมือแล้วครับผม ได้แกงหนึ่ง แกงหนึ่งครับ แต่พุ้นละ แต่หาปลาแรกพุ้นครับ ซื้อเขาก็สิ 150 บาทครับ ซื้อเขาก็ประมาณ 150 บาท 10 ดอก 11 ดอกครับผม 11 ดอกประมาณ 150 บาทนี่ครับ ได้เกือบกิโลแล้วนี่ ไปกลับแล้วพี่น้อง เจอรถแล้วครับ สำบายดีเด้อพี่น้องเด้อ สวัสดีครับผม สำบายดีครับ